สวัสดีเด้อค่ะ ตุ๊กตาพาฝันค่ะ เบิ่งเอิ้นพาเก็บอันหมากยาง หมากยางนี่มันเป็นเชื้อเพลิงเด้อค่ะ คล้ายๆ ฮีกระบองบ้านเฮานะคะ เชื้อเพลิงดังไฟ ติดง่ายๆ แล้วก็เอาถ่านใส่ แล้วก็โปะมันไว้ พันสิมีควันหน่อยนึง เวลาพันออกอัน พันติดไฟแล้วมันก็สิแดงจ้าเลยจ้ะ เต็มเลยค่ะ อยู่สวนนี่เก็บไว้ อันผู้ใดมีสวนยางก็อย่าลืมเก็บไว้เด้อ ไว้ดังไฟหน้าฝน เพราะว่าดังไฟก็คือถ่านเนี่ยค่ะ เป็นถ่านไปเลย คักเด้อค่ะ เบิ่งเอ้ยสิเก็บให้เบิ่งเด้อ เอ้ยตั้งกล้องไว้นี่เด้อจ้าเด้อ นี่จ้ะ หมากยางจ้ะ เพิ่นสิเป็นอันเบิ่ง มันสิเยอะอยู่เด้อค่ะ แต่ว่าอันเบอร์ไม้ เบอร์ยางกับเบอร์อัน เบอร์ยางกับหมากมัน มันร่วงลงพร้อมกันเสีย มันสิเป็นคล้ายๆ กัน มันเลยหายาก แล้วอีกอย่างเอ้ยตุ๊กตาเพิ่นเก็บเยอะ นี่เด้อค่ะ หมากยางก็นะ หมากต้นยางพาราเนี่ยจ้ะ เป็นเชื้อเพลิงดีดี พ่อแม่พี่น้องอย่าลืมเก็บไว้ใช้นะจ๊ะเด้อ นี่ หมากต้นยางพาราจ้า นี่ เป็นถ่านก็ดีค่ะ ติดไฟดี เวลาย่างหั้นย่างนี้ก็เอาพันหลงใส่อันเป็นถ่านไฟเลยจ้ะ ในตัว ถ้าเฮาย่างเหิมก็เสิร์ชถ่านสักสามสี่ก้อนเนาะจ้ะเนาะ มันก็เป็นนั่นเชื้อเพลิงไปในตัวเสีย นี่ค่ะ เอ้ยตุ๊กตาลงใช้แล้ว ใช้ดีจ้ะ หมากยางพาราจ้า ยางพารามันสิออกอันดอกแล้วก็มีผลร่วงค่ะ ทุกปี เอ้ยว่ามันสิเป็นเชื้อเพลิงอย่างดีเลยค่ะนี่ แล้วก็เวลาพันอันออกถ่านก็อยู่ได้นานจ้ะ อยู่ได้นานเลย ถ้าในย่างหั้นย่างนี้ก็ได้ หาง่ายเก็บง่ายค่ะ ใส่กระสอบไว้ในบัวค่ะเนาะ แม่แน่ เอ้า คลิปนี้ก็ตุ๊กตาพาฝันกับเก็บหมากยางพารา ณ บ้านสวน ค่ะ เจอกันคลิปหน้าค่ะ สวัสดีเด้อจ้า อ้าว ตกละ เดี๋ยว